เนาะ ปู่เม็ดเดียวครับผม ครับ ครับ กราบนมัสการครับ ปู่ครับ ครับผม อ้าว ขอให้อายุ วรรณะ สุขะ พละ มีโชคมีชัยเนาะ ครับผม มื้อนั้นมาถ่ายทำมันแล้วก็เบิ่งกัน คุณแม่จังเลย คุณแม่เฉลาเนาะ ครับผม น่ะ ดวงคนเกิดวันอังคาร ดวงคนเกิดวันอังคาร ครับผม เรียกว่าวันอังคารเนาะ ครับผม บาดนี้ไอ้ปู่เว้ากับคุณพุ่งกับคุณพ่อสายว่านั่น ผู้ละคนเอาดวงมาตรวจเบิ่ง เพิ่นถือกัน 92 กับไอ้ 06 อยู่หั่นนะ ครับผม เพราะว่านั่นดวงคนมันก็บ่คือกันมาล่ะ ครับผม แม่นครับผม ไอ้ผู้ที่อยู่อันนั้น ก็ขออันฝากความคิดถึงไปหาไอ้คุณแม่อยู่อันอำเภอบ้านไผ่นี่ล่ะ ครับผม ครับ ลาวถือกัน 92 กับ 06 นี่แหละ โอ้ เข้าทั้งบนทั้งล่าง จังใดก็คึดฮอดปู่นี่เด้อ ตัวนี้ล่ะ บอกมาในหน้าที่นี่ล่ะ ครับผมเนาะ ครับ ผู้ใดมีโชคมีหมาน เอฟซีครับ ทั้งบนทั้งล่างพี่น้อง ยายนั่นลาวถือกัน ครับ โอ้ บ่แม่นยายดอก คือเสียงลาวยังบ่เฒ่า แล้วก็มาเบิ่งดวงกับปู่นี่เนาะ เออ ครับผม ลาวเอาเลขปู่ไปซื้อกัน 6006 แล้วก็ 7227 แล้วก็ 9192 อันสองตัวนี้บ่ได้กลับ ครับผม นำปู่ให้อัน 2 เป็นหลักร้อยนะ แล้วก็ซื้อ 9192 นั่น แล้วก็ถือบิดดอกติ๊กก็สิบ่ถือได้ ครับ เอา แล้วว่าก็สิโทรมาหาปู่อีกทีหนึ่งอยู่ดอก โอ้ ครับ แต่มื้อนั้นนั่นดวงคุณแม่หยังก็ คุณแม่เฉลา เออ คุณแม่เฉลาเนาะ เพชรบูรณ์ ครับผม เพชรบูรณ์บ่ ครับผม ที่ปู่ว่านั่น มันมี 749 อันบ่ ครับ เออ ปู่ว่าอยู่ในหั่น ปู่มักอยู่สองตัวก็นี่เด้ โอ้ นี่เลขคุณแม่เจ้า โอ้ ครับผม เมื่อที่ฝันต่องวดนะ ครับ ก็ฝันมื้อเลขออกนี่ มื้อแลงก็มาฝัน ครับผม แต่ว่ามันบ่ชัดเจนนะ ครับ มันจำประติดประต่อบ่ได้ ต่อเนื่องบ่ได้ แต่ว่ารู้จักว่าเป็น 49 อยู่ โอ้ ปู่ก็เลยว่า นี่เลยแม่เฉลา 49 ครับ เป็นเลขดวงแม่เฉลานะครับ ที่ผม อันนี้ก็ไปตรงกับอันปู่ฝันอันนั้นอยู่ดอก ครับผม ฝันนั่น ว่านั่น มันจำความฝันบ่ค่อยได้นะ ครับ บาดนี้มาเบิ่งดวงแม่เฉลาก็ อุ๊ย คล้ายๆเลขปู่ เลขลาว 749 เนาะ ครับผม ปู่ก็เลยว่าอยู่ในหั่นมันมีเลขตามความฝันปู่อยู่อันสองตัวเนี่ย ครับผม มีเลข เออ ที่ปู่ฝัน แต่ว่าปู่ มีสองตัว ปู่บ่ได้เฉลย ครับ ครับผม มื้อนี้เฉลยเรียบร้อยแล้วนะ ครับผม อ้าว ตรงกัน 49 บาดนี้หลังจากคุณพุ่งกับอันคุณพ่อสวัย ครับผม กลับแล้ว สิแม่นวันที่ 19 นี่ล่ะ ปู่ลงมาฝัน ฝันว่าคือจั่งนั่งสมาธิเนี่ยนะครับ แต่ว่าปู่ก็เคยนั่งสมาธิอยู่ ครับ บาดนี้ปู่ลงนั่งสมาธิอยู่ หลับตาพุทโธพุทโธ บาดนี้ลงได้ยินเสียงอันจิ้งจก พ่อสวัย จิ้งจกมันฮ้องจั่งใด๋เนาะ มันฮ้อง จับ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 นะปู่ บ่ โอ้ย อันในความฝันมันลดจิก จิก จิก ว่าซั่น จิ้งจกน่ะ มันลดฮ้องจิก จิก จิก โอ้ย แม่นหยังมาฮ้องจิกจิกอยู่นี่ ว่าซั่น ก็เลยเหลียวเบิ่ง แล้วแม่นจิ้งจก ตัวขาวๆนี่ มันก็บ่น้อย มันสัตว์มันน้อยบ่ล่ะ แต่ว่ามันก็สิโตใหญ่อยู่ล่ะ ส่ำโป้งมือเฮานี่ ครับผม บาดนี้มันฮ้องห้าเทื่อ ฮ้องห้าเทื่อแล้ว มันลดแล่นไปอันนั้น ไปอีกหม่องหนึ่ง บาดนี้ประมาณ 2 นาที 1 นาที 2 นาทีนั่นล่ะ ครับ มันลองฮ้องอีก จิ้งจกตัวนั้นน่ะ ครับ มันลองฮ้องกันอีก จิก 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 ห้าเทื่อนี่ล่ะ โอ้ โอ้ บาดนี้ปู่ก็เลยว่า ห้วย มันเป็นไป มันเอิ้นกูไปเบิ่งหยังน้อ ว่าซั่น ปู่ก็เลยย่างไปเบิ่ง โอ้ย ธรรมศาสตร์มันฮ้องไปเบิ่งลูกมัน โอ้ ลูกมันตัวน้อยๆ งามๆ ครับ เลยว่ะ ผม ปู่ก็เลย โอ้ย ลูกหลานจะเป็นเจ้าผู้งามเนาะ ว่าซั่น จิ้งจกน้อยตัวนั้นนะ ครับ ผม ตัวสีทอง เหลืองอร่าม ครับ งามงาม เออ บาดนี้ ปู่ก็เลยเมื่อ คิดว่า ครับ บาดนี้ตื่นแล้วมัน ปู่เลยรู้สึกโตขึ้น บาดนี้มื้อใหม่มา ตื่นมื้อเช้ามานั่นน่ะ ปู่ก็เลยมาแปลว่าจิ้งจกนี่มันเป็นเจ็ด ครับ เพราะว่าออกเสียงยาวเนาะ ครับผม บาดนี้แล้วอัน มันฮ้องห้าเทื่อก็สิเป็นเลขห้าตั๊ว มันฮ้องเทื่อแรกห้าเทื่อนะ ครับ บาดนี้มันฮ้องอัน มันแล่นไป มันก็ไปฮ้องอีกห้าเทื่ออยู่เด้ล่ะ มันสิเป็นอิหยังวะ แปล ลองแปลดู อัน แต่ว่าปู่ก็แปลรวดเร็วโพด เออ แต่ว่าจิ้งจกน้อยตัวนั้นมันงามๆ นะ สีทอง ครับผม ปู่ก็เลยอันไปลูบหัวมัน มันก็บ่หนีเด้ล่ะ บาดนี้ ลูบหัวมันบาดมันละ โอ้ย ลูกหลานมันผู้งามเนาะ ว่าซั่น เออ ปู่ก็เลยหูเมือล่ะ ครับ โอ้ บาดนี้ ปู่ก็เลยแปลเป็น 571 ครับ แต่ว่าสำหรับผู้ที่อันสิมาแปลความฝันปู่เนี่ย ก็ลองแปลพวกนี้สิเป็นตัวใด แต่ว่านั่น ไอ้ จิ้งจกตัวนั้น จิ้งจกอันทองตัวนั้น มันสีทอง ครับผม มันเป็นเด็กน้อย คันมันคนก็สิตีเป็นหนึ่งตั๊ว เออ ปู่ก็เลยอันตีเป็น 571 ครับผม เออ เลขฝันเลขนิมิตเด้อพี่น้องเด้อ เลขฝันเลขนิมิต อันนี้เลขฝัน ก็สิแม่นวันที่ 19 เนาะ ครับ มื้อนี้วันที่เท่าไหร่ 23 บ่ ประมาณนั้นแหละครับ โอ้ ได้หลายมื้อเติบแล้วนี่เนาะ 19 ที่ 19 20 นี่แหละ ที่ปู่ก็จำบ่ได้ เอาเลขนิมิต 571 เด้อพี่น้องเด้อ เออ เนาะ แต่ว่าในความฝันก็แปลเอาสิจับใส่จังใดอะนะ จิ้งจกน้อยนี่ จกก็สิเป็นเจ็ด จก อันเด็กน้อยก็สิเป็นหนึ่ง ก็สิแปลเป็นเจ็ดหนึ่ง มันฮ้อง ครับ เทื่อแรกสาม โอ้ย ห้าครั้ง ครับ มันก็สิเป็น 571 นี่นะ อันนี้เป็นเลขความฝันของปู่ 571 ครับ แต่ว่าเลขอัน 35 นี่ เป็นเลขมัก เลขชอบ เออ เลขชอบ คิดว่าคันบ่มีเจ็ด คิดว่ามันสามยังสิค้างอยู่นะ ครับผม อันนี้คิดเอาในใจดอก ครับผม ก็เลยเป็น 35 เลขที่ชอบ ถ้าผู้ใดอันมากก็ไปพิจารณาเบิ่ง ครับ ครับผม เพราะว่าสิมันถืกเป๊ะ มันก็อาจจะเป็นไปยาก เพราะว่ามันเม็ดเดียวนึง ครับ เออ เม็ดเดียวนี่มันต้องพลิกแพลงตั๊ว ครับ เออ สำหรับอัน 49 นี่ก็เป็นเลขความฝัน คือมันจำบ่ได้ จำบ่ได้ เต็มเม็ดเต็มหน่วย ครับ แต่ว่าอันรู้จักว่าเป็น 49 อยู่ บาดนี้มาเบิ่งดวงคุณแม่เฉลาเนาะ ลาวโลดมีโชคที่ 4 โอ้ อัน 749 ครับผม แต่ว่านั่น ไอ้คนมาดูดวงกับปู่กัน เที่ยวที่ผ่านมา งวดที่ผ่านมาเมื่อกี้เนี่ย เพิ่นมีโชคอยู่ที่เลข 9 เลข 2 มันก็ถืกอยู่เลย ครับ เออ อันนี้คุณแม่เฉลาก็ตรงกับเลขความฝันปู่อยู่ดอก แต่ว่ามันบ่มีความสามารถจะเล่าได้ แต่ว่าอัน 571 นี่มันเล่าได้ เป็นตุเป็นตะ คือจำได้นะ ครับ นั่งสมาธิพุทโธ พุทโธ พุทโธอยู่ ครับผม บาดนี้รถอัน จิ้งจกมันรถ มันก็สิย่างมาตั๊ว มันก็มาฮ้อง จิก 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 ว่าหั่นห้าครั้ง โอ้ แต่แม่นจิ้งจกมันฮ้องจั่งใดปู่ก็บ่เคยเห็นมันฮ้องจักเทื่อ มันรถพอดี มันรถหยุดอยู่ประมาณนาทีหนึ่งนี่ล่ะ มันรถแล่นไปขึ้นไป ขึ้นไป แช่อีกอะ หม่องหนึ่ง มันเอาไปฮ้องจิก จิก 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 ห้าเทื่อนะ บาดนี้ปู่ก็เลยว่า ห้วย มันคือเป็นแปลกๆ บ่แม่นมันเอิ้นกูไปเบิ่งอีหยังบ่ ซั่น ปู่ก็เลยย่างไปเบิ่ง มันละเป็นลูกมันสีเหลือง ทอง มันฮ้องกันจิกจิกห้าเทื่อแล้ว ฮ้องที่สองก็ห้าเทื่อเดียวละ คันจับมารวมกันก็สิบ่มี 55 อยู่บ่ เป็นไปได้บ่ล่ะ เออ เป็นไปได้บ่ ไอ้ 55 แต่ว่าก็บ่ต้องเขียนลงก็ได้ดอก ครับผม เออ เพราะว่าบอกมันอยู่ บางเทื่อผู้มักเป่า ครับ เดียวครับผม เออ ครับ ลางเทื่อผู้เพิ่นนั่นนักเรียน เพิ่นบ่ซื้อก็มีนี่แหละ ครับ ก็บอกเป่าลงไป เพิ่นบ่มักเป่า ผู้คนก็บ่มัก ผู้คนก็บ่มัก สำหรับนะครับ นี่มันสิไป